코골이와 수면무호흡증은 원인이 무엇이냐에 따라 치료 방법이 크게 달라집니다. 흔히 코골이나 수면무호흡증이 심하면 수술로 치료한다고 생각하는데 수술 여부는 증상의 심한 정도에 따라 결정하는 것이 아니라 원인이 무엇이냐가 중요합니다. 먼저 수면무호흡증이 비염이나 축농증으로 인한 코막힘이 심해서 생겼다면 이 질환을 치료하면서 수면무호흡증이 개선되는지를 관찰합니다. 수면무호흡증의 원인이 과체중이나 비만이라면 체중을 감량해 정상 체중으로 유지하는 것이 중요합니다. 또한 수면무호흡증이 영구개나 편도, 설근, 후두개 등의 크기나 상태로 인해 생겼다면 이것을 교정하는 수술이 필요합니다. 수술의 목적은 검사를 통해 확인된 좁아진 기도 부위를 넓혀주는 것입니다. 비수술적 치료 방법 중 하나인 양압기 치료는 수면무호흡증이 중등도 이상이거나 협착 부위가 수술로 개선하기 힘들다고 판단된다면 고려할 수 있습니다. 양압기는 잠자는 동안 일정한 압력의 공기를 기도로 불어넣어 기도를 넓혀줌으로써 호흡이 편해지도록 돕는 치료기기입니다. 코골이나 수면무호흡증은 한 가지 원인에 의해 생기기보다는 여러 가지 원인이 복합적으로 작용하여 생길 수 있기 때문에 치료뿐만 아니라 식이 조절, 체중 관리, 적절한 수면 환경을 지속적으로 유지할 수 있도록 노력하는 것이 필요합니다.